বাবায় যখন বিড়ি খায় রে, ওরে মনটায় আমার কেমন করে, ইচ্ছে করে বাবার মতো বিড়ি মারি টান। বাবারে দেখলে আমার গায়ে আসে জ্বর, বাবারে, বাবারে দেখলে আমার গায়ে আসে জ্বর। এই বিড়ি খাওরার ঘরর বিড়ি খাওরা, বিড়ি খাওরার ঘর, কিতা খাস রে ইতা? আমি বিড়ি খাই। আমি কইছি নি তুমি বিড়ি খাও? তুই যে সুর তুলিয়া কইতাছস, আমার বাবা যখন বিড়ি খায়, আমি কুনবালা বিড়ি খাইছলাম? মানষরে কিতা বুঝাইতাছস তুই? আমি গান না কইতাছি। তে আল্লাহর জগতে বিড়ির গান ছাড়া আর কুনু গান নাই? বিড়ির গান গাউন লাগবো? আবার বিড়ির গান গাইতাছস তোর বাপের নাম লইয়া। ভাই যা, তোর মা এখন ডাকতে হে, গরুরে ঘাস দিতে, তুই গরুরে, সকালে তো গেছলাম ঘাস কাটা যাইতে, গেছলে ঘাস কাটা? না। তে গরু কিতা খাইতো? তোর মাথা খাইতো গরু? যা, গরুরে বন খুলে দিয়া যা, তোর মা ডাকতেছে। তুমি কই যাও তে? আমি যাই গিলন আনতাম, গিলন, গিলতা না, বাজারো যাই, বাজার আনতাম। ও, তে আমি তোমার সাথে বাজারো যামু। বাবা, তোরে আমি বাজারো নিতাম না, তোর যদি কুস্তা লাগে আমারে ক, তোর লাগি বাজার তা আনুম নে। এদিন তো একবার ফুলা তোরে কিতা কইছি? আমি তোমার সাথে বাজারো যামু, আমি তোমার সাথে বাজারো যামু। এই! মাডার মতো ফেঙ্গানি ছাড়া আর কুস্তা পারস না তুই। ই ফেঙ্গানি আমার মায়া লাগে না, মার মায়া লাগতারে। ই ফেঙ্গানি দেখতে দেখতে আমার জীবন শেষ। তোরে কইছি না নিতাম না তোরে, তো একবার ফুলারে এদিন কিতা কইছলে তুই? ও, তো একবার ফুলা কো, সুদখুর, সুদখুর। তো একবার ফুলা তোরে সুদখুর কইছে না। তুই যখন আমার দ্বারা ই কথা কইছস, আমি তো একবার দ্বারা বিচার দিছি। তোর ফুলার অত বড় সাহস কিতার আমার ফুলারে সুদখুর ডাকে? পরে তো একবার ফুলারে গিয়া মারছে। তো একবার ফুলা দুইরা আমার দ্বারা আইছে, "চাচা, আপনে আব্বার দ্বারা বিচার দিছইন, আমি আপনার ফুলারে কেনে সুদখুর কইতাম?" আমি দূরতে ডাক দিছি শুক্কুর কইয়া, বুঝছে সুদখুর। তোরে দূরতে শুক্কুর কইছে, সুদখুর কইছে না। ও, তেমন আমি কানো কমু নি? ওই, ও, কানো কমু হুনস, তোরে শেফালিরে দিয়া দুই তিনটা চড় যখন দেওয়ামু কানো, দেখবে ton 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 অয় বালা হুনস। ও না, ভালা অই যাইবো গা। অন তো একবার ফুলা, যে দিন মনো কর তোরে না করছি নি যাইতে না। তো একবার ফুলা বালা কথা কইয়া ফেস লাগছে না, তো একবার ফুলারে পিঠা খাওয়াইছস না? আজকে আমি বাজারো যাইতাম, আমার বন্ধু বান্ধব কততা আছে, আমার সাথে ফুটকারি করবো। অন তুমি বলদর ঘরর বলদ, তার ফুটকারি বুঝতা না। এরার লগে লাগি যাইবা গা, চাচা বুঝতা না, বাপ বুঝতা না। তে নিতা না আমারে? না, নিতাম না। তোর কুস্তা লাগলে ক, আমি আনুম নে। বাবা, হ্যাঁ। বাজার থেকে আছে না, বড় দেখি একটা ফার্মি মুরগ আইনো। বাবা রে, জানডা তো। ফার্মি মুরগ আনতাম না, 200 টাকা কেজির উপরে এখন ফার্মি মুরগ। অত দাম মুরগ আমি আনতাম না, যেটা আনি দুই কিলো লাগবো। বুঝো পারলে গিললো, নাইলে যাইও গা। ফার্মি মুরগ দাম বেশি? অনেক দাম ফার্মি মুরগ। তে এক কাম করো, ফার্মি মুরগ বাদ, একটা পোল্ট্রি মুরগ আনিও। ওরে গাধার ঘরর গাধা, পোল্ট্রি মুরগ কুনটা আর ফার্মি মুরগ কুনটা? যেটা পোল্ট্রি মুরগ, ইটাই ফার্মি মুরগ। কেউ ডাকে ফার্ম, কেউ ডাকে পোল্ট্রি, ওইটাই শুক্কুর, ওইটাই সুদখুর। ফার্মি মুরগ আর পোল্ট্রি মুরগ একটা? দুনোটা একটা ওই। তে এক কাম করো, ফার্মি মুরগ বাদ, পোল্ট্রি মুরগ বাদ, একটা বলার মুরগ আইনো। আল্লাহ, তুই কি কুনু রকম ভাবে আমার লগে মজা করতাছস? কেরে? আল্লাহর জগতে সবাই জানে তিনোটার নাম একটা, তুই জানোস না? ফার্ম, পোল্ট্রি, বলার তিনোটা এক মুরগ অয়, এক জিনিস অয়, এক দাম অয়। তিনটারও একটা নাম? তিনটারও একটা নাম। ও, বুঝছি। যা, যা, ভাই, যা। বাবা, ইতে তো বাদ, আইনিও, মাছ আইনিও। ইলিশ মাছ আইনিও, ইলিশ মাছ। বাবা রে, জিরবাটা দেখি। ইলিশ মাছের জিরবা অইছে না তো তোমার? ইলিশ মাছের জিরবা অইছে না তোমার? আমরা তো ডেইলিও তো ইলিশ খাই। ডেইলি যেটা গিলো, ইটা ইলিশ না তো। ডেইলি যেটা গিলো, ইটা অইছে ফাঙ্কাস। আর ইলিশ মাছো কাটা বেশি। ডেইলি যেটা গিলো, সেটা কাটা আছে নি? না, কাটা না, একটা কাটাও নাই। ওইটাই ফাঙ্কাস। আর ইলিশ মাছো কাটা বেশি, দামও বেশি। 1400 টাকা, 1500 টাকা 1 কেজির দাম। আমি বাবা পারতাম না, আমার ইনকাম অত নাই এখন। তুই যে এত বড় অইছস, একদিন কইছস, "আব্বা, আমি যাই, কামো যাই, 5টা টেকা আইনা তোমারে দেই, বাজার করো।" ও, বুঝছি। ফাঙ্কাসও কাটা না, ইলিশও কাটা না। ইলিশও কাটা, ইলিশ মাছের একটা বচন আছে, হুনছস না? কিতা? ইলিশ মাছের 30 কাটা, বোয়াল মাছের দাড়ি, বৈশাখ মাসের 1 তারিখ আইসো আমার বাড়ি। ছেলে হলে পাঞ্জাবি, মেয়ে হলে শাড়ি। তে আমারে একটা শাড়ি দেও পিন্দি। তুই বেডি? ও। এই, তোরে শাড়ি দিতাম কেরে? শাড়ি পিনবো শেফালি, শাড়ি পিনবো রূপালি। তুই কেরে শাড়ি পিনতে? তুই বড় জোর কইতারস তোর লাগি একটা প্যান্ট আনতাম, জিন্সের প্যান্ট পিনতে। তে এক কাম করে, প্যান্ট না, জিন্সের একটা লুঙ্গি আনবা আমার লাগি। ও গাধার ঘরর গাধা, জিন্সের লুঙ্গি অয়? জিন্সের লুঙ্গি অয় না, জিন্সের প্যান্ট অয়, শার্ট অয়, লুঙ্গি অয় না জিন্সের। লুঙ্গি অয় না? লুঙ্গি অয় না। অখন তোরে আমি ইলিশ মাছ আনতাম না, ইটার দাম বেশি। ওই ইলিশ মাছ কিতা কইছে জানি? ইলিশ মাছের 30 কাটা। ওই, ইলিশ মাছের 30 কাটা। এবারে ওই বোয়াল মাছের কিতা? বিড়ি। এই বিড়ি না। দাড়ি। বোয়াল মাছের দাড়ি। ইলিশ মাছের 30 কাটা, বোয়াল মাছের দাড়ি। বৈশাখ মাসের 1 তারিখ। আইসো আমার। বৈশাখ মাসের 1 তারিখ শুক্কুর আলীর বিয়া। এই! বিয়া, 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 বিয়া ছাড়া মাথার কুস্তা ঘুরে না। খালি বিয়া, কিতার ভিতরে কিতা ঢুকাইছস, বিয়া ঢুকাই দিছস। কত সুন্দর পছন্দর ভিতরে বিয়া ঢুকাই দিছস। আচ্ছা, তুই কি ঘুমাইলো স্বপ্নে দেখস তুই বিয়া? তুই বড় অইলে তো আমি তোর করামুই বিয়া। ইতাও তো আনতাম না। যা ভাই যা। বাবা, আরেকটা কথা কইতাছলাম। ইটাই কিন্তু লাস্ট কথা। আরেকটা কথা যদি পরে কইবে, দেখবে আমার চেয়ে খারাপ আর কেউ অইতো না। ক। ওই আমার লাগি দুইটা সিঙ্গারা আইন বাজার থাকি। ওরে আল্লাহ, তুই যদি শুরুতে কইতা, "আব্বা, আমি যে বালা জিগাইছলাম, আমি তোর লাগি কিতা আনতাম?" ইবালা যদি কইতা, "আমার লাগি দুইটা সিঙ্গারা আইন নিও", তখন কতকা ফেস করন লাগে আমার। আচ্ছা, জানো নে। বাবা। আমার, তোর যদি আব্বার একটা শখ না মিটে, ও দেরা করতে একটা তসবি সরান, আইনা, আব্বা, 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 জপ, পর আমার কইছে, আমার একটা শখ মিটছে। কেনে রাখতেছস বারে বারে? না, আরেকটা কথা জিগাইবার লাগি। কি কথা? আচ্ছা, তোমার কইছি না নি সিঙ্গারা আনতায়? আয়ো। এই যে সিঙ্গারা, তুমি একটা জিনিস চিন্তা করে দেখছো নি? এই সিঙ্গারার মাঝে একটা সুরা নাই, কুস্তা নাই, আলুটা কেমনে হামায় ইটার ভিতরে? আচ্ছা, আপনারা কোন চ্যানেলের উত্তর আমি কেমনে দিতাম? ওই গাধার ঘরের গাধা, ই গ্রামের নাম কিতা? আমি জানি না ইতা। ইতা জানতে কে রে? ইতা জানার লাগি তুই বেটা না তো, তুই যে গ্রামে জন্ম নিছিস, তুই গ্রামের খবর তুই কইতারস না, ই গ্রামের কথা কইবে, হুন। আলু যে সিঙ্গারা যে বানা, তোর মা ময়দা বানা না, ময়দা সকালে যে রুটি বানা আটা দা, ও। খাই বানা না, আটা দা একটা খাই বানাইয়া পরে আলু ভর্তা করে না খাস দে। এরকম ভাবে আলু ভর্তা করে কইরা। ও, বুঝছি, বুঝছি, আমাকে বুঝা লাইছে। আই শালার, এই সময় যদি বুঝে লাইছ, ক। এই ময়দাটা মাখায় তো হয়, আর আলুটা গিয়া দৌড় দিয়ে এটার ভিতরে হামাই জাগা। তুই কখন আমি তোরে কিতা করতাম? তোর পিডি? কইছে না? এই গাধার বাচ্চা, আলুর কোনো হাত পাও আছে? আলু দৌড় কেমনে ঢুকবো? আলুর হাত পাও আছে? ও। আলুর হাত পাও আছে, আলু মানুষ। না, আলুর তো আবার হাত পাও নাই। তে আলু দৌড় ঢুকতে পারবো? তুই একটা জিনিস বুঝোস না, আমি তোরে বুঝাইতাছি, তুই বুঝতে না, তে বামার ঢুকাই দিছস কেনে? না অভ্যাস হয়ে গেছে গা? কোন? যেমন সিঙ্গারা বানা না, এরকম ভাবে এখানে এরা বাজারে, এরা গ্রামের বাজারে সিঙ্গারার দোকান আছে, সিঙ্গারার কারিগরও আছে। কারিগরের উপরে ময়দা দিয়া, আলু ভর্তা বানায়া, মুরসা দিয়া তেলও ছাড়ে। তেলও ছাড়লে তখন এটার নাম, তেলতে উঠাইলে এটার নাম হয় সিঙ্গারা। তখন কেউ ময়দাও ডাকে না, আলুও ডাকে না, তখন এটা সিঙ্গারা ডাকে। বুঝছস? ও অঙ্কাকে বুঝছি। বাবারে, আমার তো ঘাম ছুটাইলে তোর বুঝাইতে গিয়া। যা বাচ্চা। আচ্ছা, আচ্ছা, যাও।